สวัสดีค่ะ พ่อแม่พี่น้องสู่ผู้สู่คน ชาวไทย ชาวลาว ชาวต่างประเทศเด้อค่ะ สวัสดีค่ะเพื่อนๆ ทุกคน มื้อนี้สาวอุดรไปช้อปปิ้งอยู่เทสโก้มาเนาะค่ะ เบิ่งว่าสาวอุดรได้หยังมาแหน่ สาวอุดรว่าสิเฮ็ดอันยำปลาแซลมอนเนาะค่ะ ได้ผัก ผักกะหล่ำ ก็ได้ผักมาหลายอยู่ค่ะ ต้นหอม ผักหอม โอ้ย งามคัก ส้ม เบิ่งพี่น้อง บักหุ่ง บักหุ่งนั่นอยู่เทสโก้เนาะ ไปหาบีบเอาหน่วยมันแข็งๆ นั่นนะ คิดว่าตำได้อยู่เนาะ เดี๋ยวมาตำค่ะ แล้วก็ได้ปลา ได้ปลาแซลมอนมาสองแพ็ค ก็ได้กุ้ง เอากุ้งมาใส่ตำบักหุ่งค่ะ นี่ไปจ่ายตลาดมา หมด 25 ปอนด์พี่น้อง อันนี้ก็หมากแรดิชเนาะค่ะ นี่มันรสชาติมันสิเป็นเฟื่อนๆ เดี๋ยวมากินกับยำ ยำปลาแซลมอน โอเคเด้อค่ะ เดี๋ยวสาวอุดรสิลงมือไปเฮ็ดไอ้ยำปลาแซลมอนก่อน คันมักก็กดไลค์กดแชร์สาวอุดรแหน่เด้อค่ะ สาวอุดรเพิ่งเริ่มเฮ็ดคลิปวิดีโอ ก็ยังติด กับพยายามสิหาติดต่อคลิปอยู่ค่ะ เพราะว่าติดต่อคลิปก็ยังบ่ทันเป็นเนาะ มือใหม่ค่ะ หัดไปเรื่อยๆ โอเคเด้อค่ะพี่น้อง เดี๋ยวจั่งใดคันชอบก็กดไลค์กดแชร์ให้สาวอุดรแหน่เด้อค่ะ ขอบคุณหลายๆ ค่ะ